안녕하세요. 김사가입니다. 추석이 끝나서 체지방이 많이 쌓여서 오늘은 저도 아이들을 재우고 집에서 할 수 있는 유산소 운동을 해보려고 하는데요. 아무래도 요즘에는 대부분 아파트에 사시잖아요. 그래서 층간소음이 나지 않는 슬로우 버피를 해보려고 해요. 자, 그러면 이제 저도 하면서 영상을 찍을 테니 보시는 분들도 저와 같이 한번 운동을 하시면 좋을 것 같아요. 저는 우선 유산소 운동을 하기 전에 항상 집에서 슬리핑 크림을 바르기 때문에 어차피 제가 운동을 하는 거니까 바르고 시작을 할게요. 체지방이 아무래도 타는 게 조금 더 효과적인, 아니면 더 부들부들하게 지방 조직을 만들어주는 그런 크림을 바르고 운동해주는 편입니다. 지방이 저는 보통 많은 부위에 주로 하는데요. 유산소를 할 때 바르시면 도움이 되실 것 같아요. 이제 있는 분들은 바르시고 없는 분들은 패스해주세요. 자, 이제 그럼 슬로우 어필 한번 해볼게요. 준비. 먼저 슬로우 어필 하는 법을 간단하게 설명을 해드리면 버피 테스트랑 비슷한데 층간소음 없이 굉장히 천천히 할 거예요. 서 있는 상태에서 그대로 데드리프트 하듯이 숙여주고 바닥을 양손으로 짚어준 뒤에 다리를 뒤쪽으로 쭉 뺐다가 다리를 다시 가지고 와서 업 하면 하나예요. 자, 다시 한번 데드리프트 하듯이 허리를 하체를 숙여서 상체가 같이 내려간 뒤에 바닥을 어깨 넓이 정도로 간격으로 짚어주신 뒤에 다리를 한쪽부터 빼고 먼저 보낸 쪽부터 가지고 와서 업. 자, 이렇게 한번 해볼게요. 자, 준비, 고! 하나, 둘, 사뿐사뿐 하시면 층간소음이 나지 않습니다. 셋, 속도는 점점 빨라질수록 더 확 운동 효과가 올라와요. 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 저는 총 지금 100번을 할 건데 10번 하고 잠깐씩 쉴 거예요. 하나, 둘. 쉴 때는 저는 보통 스트레칭을 많이 하는 편이거든요. 그러니까 보시는 분들도 영상을 틀어놓고 하셔도 도움이 되실 거예요. 셋, 넷, 다섯, 10초 정도 쉬고 할 건데요. 보통은 이 슬로우 버피 테스트를 할 때 다리를 뒤로 뻗으면서 이 발 앞발로 이렇게 딛잖아요. 그럼 아무래도 종아리 근육이 조금 자극이 되기 때문에 쉬는 시간에 종아리를 한 번씩 풀어주시면 도움이 되실 것 같아요. 저는 그런 식으로 하거든요. 자, 이제 두 번째. 짚고 뒤로. 하나, 둘, 셋, 넷. 굉장히 사뿐사뿐하고 있죠. 다섯, 여섯, 일곱, 여덟, 아홉, 열. 20번 했어요. 저는 약간 배랑 허벅지 그리고 팔뚝 안쪽이 체지방이 빨리 쌓이는 편이라서 중간중간에
약간 많이 스며들었다 싶으면은 바르면서 해주는데 지금 배는 너무 바르고 싶지만 영상을 찍으면서 하니까 바를 수가 없어서 생략하고 세 번째 세트 하나 좀 빨리 해볼게요. 둘, 셋, 넷, 다섯, 여섯, 일곱, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다, 열여섯, 열일곱, 열여덟, 열아홉, 스물. 자, 지금 40번을 했어요. 이제 조금씩 약간 숨이 차고 있어요. 저는 운동하다 중간에 쉴 때는 숨을 좀 고르면서 거친 호흡이 약간 안정될 때쯤에 다시 시작을 하는 편이고, 이게 너무 쉰 시간이 길어지면 아무래도 좀 그 리듬이 깨질 수가 있어서, 그리고 더 하다 루즈해지면 좀 빨리 지치는 것 같아요. 그래서 그 리듬을 잃지 않는 그 정도 선에서 다시 이제 다음 세트를 시작을 해줍니다. 물론 이제 중량을 치는 웨이트는 조금 다를 수 있지만, 이거는 말 그대로 정말 홈트레이닝 가볍게 할 수 있는 거니까요. 자, 이제 하나, 둘, 다리를 뻗을 때 코어가 너무 허리가 지연이 되거나 꺾이지 않도록 주의하면서, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 50번 남았어요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 이제 60번. 10초 정도 쉬고 마지막 두 세트를 20번씩 이제 할 거예요. 자, 다 쉬었으니까 준비. 고. 하나, 둘,
조금 뻗을 수 있도록 신경 쓰면서 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 70, 30번 남았어요. 하나, 둘, 셋, 넷, 후, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 이제 80번 했고 마지막 20번이 남았는데 횟수가 계속 늘어날수록 이렇게 짚잖아요. 그러니까 승모근이 지금 약간 아파요. 왜냐하면 짚으면서 아무래도 플랭크 하듯이 코어로만 힘을 집중하는 것도 되게 어렵잖아요. 그리고 플랭크 같은 경우에도 굉장히 오랜 시간 동안 하면 굉장히 힘들고 해서 약간 또 승모가 자극이 되는 것 같기 때문에 이렇게 승모가 자극이 되고 다리를 뻗으면서 이렇게 가만히 있으면 여자들이 다리가 매끈해도 약간 이렇게 디디면 다리 알이 생기잖아요. 종아리 알. 그런 애들은 꼭 하시고 마사지로 꼭 풀어주셔야지 예쁜 라인을 유지할 수가 있고요. 자, 이제 마지막 20번 할게요. 하나, 둘, 셋, 넷, 다섯. 힘들어요 이제. 여섯. 승모가 자꾸 자극이 가서 자세히 신경을 써야 될 것 같아요. 여섯. 자세가 이쯤 되면 이제 막 흐트러지려고 해요. 힘이 되니까. 일곱, 여덟. 고지가 눈앞에 보여. 아홉, 90, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 100번을 다 했어요. 총 시간이 몇 분 걸렸는지 동영상을 체크해보면 나올 거고, 승모랑 또 종아리에 자극이 많이 됐기 때문에 여자한테 불필요한 승모근이랑 종아리 라인을 매끈할수록 예쁘기 때문에 이제 샤워하고 마사지를 하면서 좀 풀어줄 거예요. 마사지 영상은 같이 링크를 걸어드릴 테니까 보시고 이 슬로우 버필 하신 다음에는 꼭 하시길 바랍니다. 고생하셨어요. 나 혼자.